안녕하세요, 길길길. 귀신입니다. 오늘은 실시간을 켜봤어요. 네, 보다시피 귀신입니다. 호호호호호호호. 안녕하세요. 여러분, 제가 퀴즈를 내보겠습니다. 같이 하시겠습니까? 그럼 첫 번째 문제. 쥐가 네 마리면? 정답은 쥐뽀입니다. 진짜 재밌지 않습니까? 저 센스댕이죠? 왜 나가시지? 그럼 다음 문제. 인사 잘하는 사람들이 모여있는 동네는? 오, 정답! 루테너님 센스댕이시군요. 네, 잘 가세요. 여러분, 저 사람들 놀래주러 가야 해서 실시간 끌게요. 안녕.